އައްސަލާމު ޢަލައިކުމް. މިއަދު އަނެއްކާވެސް އަޅުގަނޑު ގަހަކާ ބެހޭ މައުލޫމާތެއް ހިއްސާކޮށްލާނަން. މިއަދު އަޅުގަނޑު ހިއްސާކޮށްލާނަން އަމްބްރެލާ ޕާމް އިނގޭތޯ. މި އަމްބްރެލާ ޕާމާ ބެހޭ މައުލޫމާތުކޮޅެއް އަޅުގަނޑު ހިއްސާކޮށްލާނަން. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުޙަބާ. މިހިރީ އިނގޭތޯ އަމްބްރެލާ ޕާމަކީ. މި ގަހުގެ ފަތްތައް މިހުންނަ ގޮތަކުން މި ވަރަށް ތަނޑި ދިގުވެފަ މިހެން އައިސް ގަހުގެ ފަތްތައް މިގޮތަށް ހުންނާތީ އިނގޭތޯ އަމްބްރެލާ ޕާމޭ މި ކިޔަނީ. ގާތްގަނޑަކަށް މި ހުންނަ ގޮތަކުން ވަރަށް ކުޑައަކާ ވައްތަރު ކަހަލަ ގޮތަކަށެއް ނޫންތޯ މި ހުންނަނީ. ދިގު ދިގު ތަނޑިއެއްލާފަ މިހެން އައިސް މައްޗަށް މި ހުންނަނީ ފަތްތައް. އަޅުގަނޑު މި ހުންނަނީ މި ގަސްތައް، އަޅުގަނޑުގެ ގަސްކޮޅު މި ހުންނަނީ ޕޮޓުގަ އިންދާފަ. އަނެއްހެން އަނެއް ބިންމަތީގަ މި ގަސް ހައްދާނަމަ މީތި ވަރަށް ވަރުގަދަކޮށް ހެދޭނެ އިނގޭތޯ. ބޮޑު މިހެން ފީންޏެކޭ ބުނާ ކަހަލަ ގޮތަކަށް މި ގަސް ހެދެމުން ދަނީ. އަޅުގަނޑު މި ހުންނަނީ ޕޮޓުގަ ޖަހާލާފަ. ބަލާލަމާތޯ މި ގަހާ ބެހޭ އިތުރު މައުލޫމާތު. މި ގަހަކީ ވެސް މި ގަސް އިނގޭތޯ ހަމަ އަވި ބޭނުންވާ ގަހެއް މީ. ހަމަ އަވި ރަނގަޅަށް ދޭ ތަނެއްގަ މި ގަސް ރީތިކޮށް ހެދޭނީ އިނގޭތޯ. ދެން ބަލާލަމާ ހަމަ ގަސް އިންދާފަ ހުންނަ ވެލިގަނޑާ ބެހޭ ގޮތުން. މާބޮޑަށް އެއްކަލަ ކުރީގެ އެހެން ގަސްތަކުގަ އަޅުގަނޑު ބުނެލަނީ ފެން ރަނގަޅަށް ހިނދޭ ގޮތަށް. މީގަ ތަންކޮޅެއް ވެލިގަނޑު ބާރުކޮށް ރަނގަޅަށް ލޫސް ނޫން ވެލިގަނޑެއްގަ މި ގަސް އިންދާލަން ޖެހޭނީ އިނގޭތޯ. އެއީ އެއްކަލަ ވަރަށް ފެންވެސް ބޭނުންވޭ، އަނެއްކާ އަވީގަ ހެދޭ ގަހަކަށް ވާތީވެ. ދެން ބަލާލަމާ ފެން ވެސް އިނގޭތޯ. ފެން ދިނުމުގަ ވެސް ހަމަ ކޮންމެ ދުވަހަކު ފެން އަޅާކަށް ނުޖެހޭނެ. އެކަމަކު ބޮޑަށް ހިކިފަ ހުރެއްޖިއްޔާ ހަމަ ފެން އަޅާލުން ބުއްދިވެރި. އެކަމަކު އަބަދު ހަމަ ކޮންމެ ދުވަހަކު ކޮންމެ ދުވަހަކު ފެން ނުދިނަސް ވަރަށް ރީތިކޮށް ހެދެމުންދާ ފެހިކަން ގަދަ ގަހެއް. ދެން ހަމަ މި ގަހަށް ވެސް އެއްކަލަ ފަޓިލައިޒަރ ބޭނުން ކުރަން އިނގޭތޯ. ހަމަ ގޮތެއްގަ ދެން އެހާ ފަޓިލައިޒަރ އަޅަން ބޭނުންވާ ވަރުގެ ގަހެއް ނޫން އަވަސް އަވަހަކަށެއް. ގާތްގަނޑަކަށް މަހަކު އެއްފަހަރު ވަރު އަނެއް ފަޓިލައިޒަރ ބޭނުން ކުރެއްވީމަ ރަނގަޅުވާނެ. 20-20 ހަމަ މި ގަހަށް ވެސް އެއީ ފެނުގަ ގިރާފަ އަޅާ އެއްޗެއް ވީމަ ހަމަ އެ ބޭނުން ކޮށްލީމަ ރަނގަޅުވާނެ. މީ ބަލާލަމާތޯ މީގެ ގަސް ހެދިފަ މި ހުންނަ ގޮތް. މައްޗަށް އަޅުގަނޑު ނަގާލާފަ ދައްކާލާނަން. މިހެން ހަމަ މި ގަސް ހުންނަ ގޮތަށް މީގެ ބުޑުން މި ފަޅަނީ ކުދި ގަސް. މި ގަހުގެ ގަހުން ރީތިކޮށް ފެންނާނެ. ނިކަން ބަލަ. މިތަނުން ހަމަ މި ދަނޑިން ބުޑުން ހަމަ އިތުރު ކުރިތައް މިހެން މި ފަޅަނީ. މިހިރީ ނޫންތަ؟ އަޅުގަނޑު މިހިރީ އެއްކަލަ ގަސް ހިފަހައްޓާލަން އޮނެއްވެސް ޖަހާލާފަ ބަނދެލާފަ. ހަމަ އިތުރު ހަމަ ކުރިތައް މިހެން ޖަހަމުން ޖަހަމުން ދާނެ. ދެން އަދި ބުނެލަދޭނަން މި ގަސް ހެއްދުމަށް ވަރަށް ފަސޭހަ ގޮތެއް. ގަސް ހައްދާލަން ބޭނުންވާ އިނގޭތޯ. އިތުރު ގަސް ހައްދާލަން ބޭނުންވާ ގޮތެއް ބުނެލަދޭނަން. އަމްބްރެލާ ޕާމް ވެސް ހައްދާލުމުގަ ވަރަށް ފަސޭހަ ގޮތެއް އަޅުގަނޑު ބުނެލަދޭނަން. ހަމަ މި ގަހުގެ އިނގޭތޯ މިހެން މި ގަސް ނަގާލާނަން ތަންކޮޅެއް ބޮޑުކޮށް އިނގޭ. މި ގަހުގެ ހަދަންވީ ގޮތަކީ ހަމަ މި ހުންނަ ފަތުގެ ފަތެއް ހަމަ ބުރިކޮށްލާނެ. މިހާ ހިސާބުން ބުރިކޮށްލަމާ. ބުރިކޮށްލީމަ ދެން ހައްދަވަންވީ ގޮތަކީ މި ފަތުގެ މިހާކަން ހާ ހިސާބުން ފަތްކޮޅު ބުރިކޮށްލާނެ. ބުރިކޮށްލާފަ މިހާރު މިހިރީ ނޫންތަ؟ މިހެން ބުރިކޮށްލާފަ މީތި ފެނަށް ލާނެ އިނގޭތޯ. މިހެން ބަންޑުން ފެނުގެ ތެރޭގަ ބަހައްޓާނެ. ގާތްގަނޑަކަށް ހަމަ މަދުވެގެން 10 ވަރަކަށް ދުވަހުގެ ތެރޭގަ ރޫޓް ލާނެ ތިރިއަށް. ދެން 2 ހަފްތާ ވާއިރުގަ ހަމަ ކުރި ފަޅާފަ ހުންނާނެ. އަޅުގަނޑު ދައްކާލާނަން އަޅުގަނޑު މިގޮތަށް ހަދާފަ ފެނަށް ޖަހާލާފަ ހުރި ފަތްކޮޅެއް އިނގޭތޯ. މިހިރީ ނިކަން ބަލަ. މިހާރު މިހިރީ މި ތިން ފަތް އަޅުގަނޑު މިހިރީ ޖަހާލާފަ. މިހާރު މިހިރީ މި ތިން މި ގަހުން މީގެން ކުރި އައިއްސަ މޫ ހަމަ އެއްކޮށްލާފަ. މިހާރު މިހިރީ ހަމަ ވެލީގަ އިންދަން ވެފަ. އަދި މީގަ ވެސް މި ފުޅީގަ ވެސް މިހިރީ ހަމަ ތިނެތިކޮޅު ހަމަ ތިން ފަތްކޮޅު ޖަހާލާފަ މިހިރީ ހަމަ އެއްކޮށް މިހާރު މިހިރީ ރޫޓް ލާފަ. ކޮންމެ ފަތެއްގަވެސް މިހިރީ މިހާރު ގަސް ފަޅާފަ. ހަމަ މީ ވެލީގަ ޖަހާލަން ވެފަ މިހާރު މިހިރީ. ވަރަށް ފަސޭހަކޮށް ހެއްދޭ ރީތި ގަހެއް އިނގޭތޯ. އަޅުގަނޑު އުއްމީދު ކުރަން މި ގަހުގެ ވެސް ރަނގަޅު މައުލޫމާތުކޮޅެއް ލިބިއްޖެ ކަމަށް. އަޅުގަނޑުގެ މި ވީޑިއޯއަށް ވެސް ލައިކް އަދި ޝެއާ ކޮށްދެއްވާތި. ނިންމާލާނަން، ނިންމާލަމުން ބުނެލާނަން އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލު ވެލަމާހި. ވައްސަލާމް ޢަލައިކުމް.